อยู่ใกล้ๆ กันครับนี่ นี่เดียว มา นี่เป็นดอกกำลังงามเลย นี่ครับ เก็บเลย โอ้โห ดอกงามๆ ขาใหญ่ครับ นี่สิล่ะ โอ้โห ดอกงามแฮง มีไข่พร้อมครับ ไข่อยู่นี่เนาะ เห็ดละโงกครับ สองดอก โอ้ย ลูกน้องผมแล่นเตะเมื่อกี้บักเฒ่าครับ บานแล้ว ครับ ดอกนึงครับ ดอกบักใหญ่ ดอกน้อยๆ มีปวกสองดอกครับ มีปวกเดียว ครับ ดอกงามมาเลย ห้วยสำราญครับ พอแล้วครับ เป็นละโงกเหลือง นี่ครับ เก็บเลย โอ้โห ดอกงามๆ ดอก ดอก ดอกแม่ดอกนี่ อ๋อ ติโต เสื้อใหม่หลายหลาย เอาอย่างนี้ มันเป็นป่าไฟไหม้ครับ หาของไม่เจอ มันนี่เท่า มันก็จะม่อมแม่มนิดนึง ข้างหลังกันครับ นี่อยู่ อันนี้งาม โอ้ นี่กำลังฟู เห็นไหมครับ โอ้ ดอกใหญ่ ดอกงามเนาะ อันนี้เป็นไงแล้วมันแบบกระปก มันแรกๆ โอ้ แจ่มมาก เกิดแล้วครับ งามๆ เลย งามเลยค่ะ พี่น้องเห็นไหม พี่น้อง โอ้ หมู่หนึ่งได้หลายดอก อยู่ใกล้ๆ กันครับนี่ หมู่เดียว มา นี่เป็นดอกกำลังงามเลย มันกำลังขึ้นมาใหม่ ขึ้นมาจากใต้ดิน อ๋อ เห็นบ่ ไข่ๆ สวยงามครับ ใบตองมันหนา กินเห็ดใบม่วงอ่อนนะครับ ไปแถมให้เอฟซีนะครับ ผู้เพิ่นสั่งเห็ด แนะนำว่าอย่าใส่หลายเด้อครับ มันส้มนะครับ โอ้ ลุงสันว่ะ ดินครับ มันก็ใหญ่เนาะ ไข่เนาะ อยู่ใต้ใบตองขี้ไฟ พอแล้วครับ เห็ดผึ้งขาขนครับ เห็ดผึ้งตองขาขน ดอกงามแฮงว่ะ โอ้ ดอกงามอีหลีครับคุณ มันๆ ครับ เห็ดมันงามเนาะ มันคือเวลาจะงามครับ โอ้ โอ้ แซ่บแฮงเลยแกง ครับ ที่หนองนี่ว่า โอ้ งามแฮงครับ น่ากินเลยด้วย ดอกนี้ครับ ดอกงาม โอ้ หลายดอกอยู่ มันๆ ครับ ดอกใหญ่ๆ ครับ เอามาเข้าไว้ ดัง เห็นบ่ดัง เฮ้ย ใบมุ่งครับ กำลังหล่นใบโป่ง การบดงาม ม่วนๆ มื้อนี้วันเสาร์ครับ วันเสาร์ที่ 7 เนาะ 7 กันยานะครับ เอฟซีบอกว่าเป็นหยังยังบ่ลงวันที่เพิ่นว่านะครับ โอ้ย พี่น้องเอ้ย คันเอฟซีประจำเพิ่นสิฮู้นะครับว่าป้ายงลงคลิปมื้อต่อมื้อนะครับ ถ่ายเช้า ลงบ่าย ลงค่ำ แล้วแต่ช่วงนะครับ สิเป็นจั่งซี้นะครับ มันได้มี เห็ดปวกครับ เอาไม้ขีดมาด้วย ลึก ตรงนี้หากมันบ่เลิกนะ ว้าย หากบ่เลิก ใช่ไหม มันบอกว่าไงนะ โอเคครับ เห็ดปวกตาบครับ ดอกหนึ่งครับ มันมาครับ โอ้โห ดีครับ นี่ก็เป็นเห็ดละโงกค่ะ ครับ เห็ดดอกนึงครับ งามเนาะ เห็ดละโงกทางสีเนาะ ดอกมันใหญ่ หมู่ว่านเอาไปเห็นบ่ ช่วงท้ายคลิปนะครับ เก็บไปหมู่ว่านนี่มันม่วนได้ครับ นี่ดูสิว่ามัน เป็นทองแดงดอกนึง งามเถิงเนาะ เออ ข้างหน้าดอกนึงเห็นอยู่ครับ เดี๋ยวมันออกตามคนเลย หน่อไม้ไปปลาเต็มเลย นี่ดอกใหญ่ๆ โอ้ หน่อใหญ่ๆ เอาง่ายกับไข่ ของไข่ด้วยครับ นี่แหละ นี่ไข่ผมครับ ไข่อยู่นี่เนาะ มันหมานครับ เห็ดละโงกเฮา เดี๋ยวตอนนั้นเอาไข่แล้วครับ เดี๋ยวมันมีหลายไข่อยู่เด้อ เดี๋ยวเอามา ครับ เริ่มจะบานแล้วครับ เห็ดละโงกเฮา เห็นไหม เห็นไหม ดอกงามเด้อ น้ำไปสิ ดอกงาม งามค่ะ นี่เห็ดละโงกแดงพี่น้อง นั่นไข่ครับ ไข่ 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 หลายแล้ว หลายแล้ว หลายใหญ่ครับ นี่สิล่ะ โอ้ ดอกงามแฮง คือเป็นหลายดอก ดอกมันงาม นั่นแหละ อาศัยมุมๆ เลยครับ สวยๆ นั่นแหละ โอ้ย ครับ เป็นหวายดำ บ่ เต็มเลยครับ มีแต่ไข่ครับ โอ้ย ฮอดพุ้นเลย นี่ละ ออกสิละ ครับ เห็ดละโงกเหลืองเฮาแล้วล่ะ เก็บไปเมื่อวานนะครับ มื้อแลงนี่กำลังออกหมอกแล้วล่ะ ครับ งามๆ ครับ มันมา ฟินจริงๆ ฟินอีหลีครับมื้อนี้ครับ ม่วนๆ เลย ม่วนๆ วันหยุดครับ วันเสาร์นะครับมื้อนี้ โอ้ย ไข่หน่องามว่าล่ะ ไข่กูจะเหยียบไข่อยู่เลย เหยียบไข่ ครับ กำลังออกครับ สามไข่ครับ งามๆ เอา เก็บเอากระบอกหมดเลยดิ บ้านเหรอ ขึ้นมาสินะครับ ดอกงาม กองออกเรื่อยๆ มันอยู่ตรงนี้ กำลังปูนขึ้นมา กำลังแตกโน่น กำลังแตก คือ เก็บ นี่ มันออกสิเนาะ กำลังแตกสิ กำลังดันขึ้นมาจากใต้ดิน ครับ ดอกงาม โอ้ย ส่ำนี้ก็สุดยอดแล้วครับ ไข่มัน งามแล้ว มันหมานครับ ดอกกระหน่อยมันกลับบ้านครับ ส่ำนี้ ถึงเวลามันสิบานแล้วครับ เก็บมันออกมาครับ ใส่เนาะ ตอนนั้นเนาะ บัดนี้ เอามาจิ้มครับ ผมขอเก็บไปครับ ขึ้นมาใหม่ ขึ้นมาใหม่ ขึ้นมาใหม่อีกแล้ว นี่ที่สาลันครับ โอ้ ดอกเดียวจะไปเอาหยาบ เบิ่งทีละครับ หากอยู่ตรงบักเลิกนี่ โอ้ ตรงอกเหลืองครับ หันหลังมากะพ้อเห็ดเผิ่งหวาย นี่ ดอกงามๆ หม่องเดียวสองดอกแล้วครับ พ้ออีกแล้วครับ ไข่เห็ดละโงกเหลือง นี่ เก็บไปเรื่อยๆ ครับ ออกอีกแล้วนะ อีกสองดอก เป็นดอกเดียว มันหมาน มาเด้อพี่น้องเด้อ เห็ดละโงกครับ ไม่ต้องแอบ ไม่ต้องแอบ ผมเห็นอยู่ นานว่าดู ว่าเห็นได้ไล่นี่แต่ได้ใหม่ เอ้ย มีแต่ไข่งามๆ ไข่นี่ โอ้ สองไข่ตัวละนี่นะ โอ้ พี่ เนี่ย พี่ต้องออกมาสิ สามไข่ครับ เขาเก็บไปแล้วนี่ แต่ว่ามันขึ้นมาใหม่ครับ เห็นบ่ ใจดีเนี่ย ออกเรื่อย ๆ ครับ เอาเห็ดเป็นดอก มันให้เป็นป้องดอกเลย ดอกงามๆ โอ้ ดอกเดียวยังไงได้ครับ แก่กรุบกรุบเลย เห็ดเผิ่งขจรครับ ดอกนี้งามๆ เอาว่าดอกนี้อะไร เอ้ย มันบ่แม่นเห็ดขจร ดอกนี้แม่น เก็บมาเบิ่งเบิ่ง เห็ดปวกตาบน่ะ เห็ดปวก ดอกมันบ่ค่อยงาม เห็ดกระดอกงามเลย ครับ ไอ้ครึ่งกระตาอยู่ครับ โอ้ มีแต่ดอกงามๆ เน้นเฉพาะเห็ดละโงกครับ เป็นจังได๋พี่น้องนี่ มื้อนี้ม่วนได้บ่ครับ พามาหาเห็ดกับสาวหลั่นครับ มื้อนี้วันเสาร์นะครับ ที่ 7 กันยายนนะครับ นี่เห็ดเฮา เห็ดละโงก เห็ดละโงก ดอกงามๆ เลยครับ ออนซอนเด้ครับ หลายเติบครับ ถ้าเป็นมัก ลืมซอยกดไลค์ กดแชร์ แล้วก็กดติดตาม กดซับสไครบ์นำแหน่เด้อครับเด้อ พี่น้อง เพื่อเป็นกำลังใจในการถ่ายคลิปใหม่ๆ ให้เบิ่งอยู่เรื่อยๆ นะครับ เห็ดเผิ่งตกแดงนะครับ สำหรับมื้อนี้ผมกับสาวหลั่นก็ต้องลาไปก่อน พ้อกันใหม่ในคลิปต่อไปครับ สวัสดีครับ เอาเห็ดได้เด้อค่ะ มาเบิ่งเห็ดครับ มาเบิ่ง น้องด่างเอา มาเฒ่า กลับบ้านเฒ่า ลุกๆ เร็ว เร็ว ครับ การเฮ็ดเห็ดละโงกขายครับ ต้องค่อยนั่งปอก ทำความสะอาดไปจั่งซี้ครับ จะลอกหนังด้านนอกออกให้หมดนะครับ จะเหลือแต่ด้านในครับ ให้เป็นสีขาวซี้ครับ ก็บ่ได้เฮ็ดง่ายเด้ครับ แต่ละดอกครับ ยากเติบครับ คันเฮ็ดแฮงก็บ่ได้แตกครับ แกะไปเรื่อยๆ จั่งซี้ครับ นี่คือส่วนที่เฮาลอกแล้วครับ แต่ก็จะไปล้างทำความสะอาดอีกเทื่อนึงนะครับ เพื่อจะได้ลวกแล้วก็แช่น้ำเกลือให้พี่น้องที่ซื้อนะครับ ใกล้ช่วงเทศกาลกินเจแล้วนะครับเด้อ ผู้ใดสนใจก็สั่งเห็ดไปกินเจได้ครับนี่ เห็ดละโงกออกแล้วครับ สดๆ ครับ เยอะๆ เลยนะครับ ดอกงามๆ นะครับ สามารถสั่งได้ครับช่วงนี้ครับ เสาร์อาทิตย์นี่ครับ สองมื้อครับ อาทิตย์หน้าจะบานแล้วครับ เห็ดสิเริ่มหายากแล้วครับ ถ้ามีโอกาสก็สั่งได้เด้อครับเด้อ นี่ครับ งามๆ นะครับ เห็ดละโงกเฮา นอกจากกลางนี่ส่วนหนึ่งก็เป็นเห็ดของบ่าวยงเก็บกับสาวหลั่นมื้อนี้นะครับ เอามารวมกันครับ